엄마 진석아, 괜찮아? 아버지 형 죽여요 비 내리던 밤 낮에 간 그곳 불 깨물던 피아노 날카로운 비명 악몽 같은 기억 나는 절대 미치지 않았다 피 내리던 밤 낯익은 그곳 불 깨물던 피아노 처절한 비명 악몽 같은 그날 밤 모든 것이 기억났다 모든 것이 기억났다 불가능할 수 있다 그녀덮은 그곳에 비가 나왔던 피아노 여러가지가 정지인 그녀덮은 그곳에 수긍이 흐륭한 철학 그녀덮은